네, 반갑습니다. 다크서클 없애기 프로젝트라는 채널이고요. 그냥 뭐 시작하는 것이고, 그냥 무편적으로 하는 것이고, 그냥 뭐 자유롭게 하고 있습니다. 뭐 누가 보든 안 보든 하는 것인데, 뭐 이런저런 생각을 하게 되면 사실 시작을 못 하게 됩니다. 계획만 세우게 되는 것이고, 계속 준비만 하다가 끝날 수 있거든요. 그래서 일단 무조건 시작하는 거, 그게 중요한 것 같아요. 어차피 내가 계획을 잘 세운다고 해도 그것이 성공할 거냐? 그 확률은 되게 희박하기 때문에 낮기 때문에 일단 뭐 성공할 거냐 안 될 거냐는 일단 둘째고 일단 시작해 보는 거가 참 중요한 것 같아요. 그래서 저도 이제 다크서클이라는 주제를 가지고 이렇게 하는 것이지만 가장 큰 목적은 뭐냐면 그냥 제 기록인 거예요. 제 지금의 모습을 이렇게 촬영을 하는 것이고 기록에 남기는 것이고 그리고 또 내가 이 촬영을 거듭해 갈수록 내가 어떻게 달라지고 있고 좋은 쪽으로 어떻게 변화되고 있는지에 대해서 이렇게 기록을 남겨두려고 하는 것이 어쩌면 가장 큰 목적이 되겠습니다. 이게 화면에 비친 제 모습이 이렇구나라는 걸 보면서 나의 스스로를 체크하고 또 나아지기 위해서 내가 뭘 해야 될지에 대해서 또 자꾸 눈으로 확인해보는 그런 시간이기도 하죠. 그래서 의미가 있고요. 전 국민의 유튜버화도 저는 좋은 것 같아요. 왜냐하면 그게 꼭 어떤 뭐 돈을 벌고 또 유명세를 타고 뭐 그런 것이 아니라 그냥 자기 기록인 것이죠. 마치 우리가 일기를 쓰는 것처럼 그렇게 하나씩 하나씩 기록해 나가는 것이 아닐까 생각합니다. 그래서 저는 그냥 또 무조건 이 레코딩 버튼 눌렀고 시작을 하는 것이고 어떤 환경을 막 구축하면서 하지 않고 그냥 해보면서 또 무편집으로 그냥 이러쿵저러쿵 제가 그냥 뇌에서 발생되는 그냥 얘기 그대로를 그냥 필터링 없이 계속 끊임없이 이렇게 뱉어내고 있는 것이죠. 다크서클에 관한 거를 하려고 했던 건 뭐냐면, 이 다크서클이 생김으로 인해서, 특히 이제 그 모양새가, 외모가, 이 생김새가 상당히 부정적으로 바뀝니다. 그러니까 이 다크서클 하나 이제 여기 이렇게 있느냐 없느냐가 매우 큽니다. 예. 이게 아무리 이제 루킹 굿이죠. 좀 이렇게 핸섬하거나 뷰티풀한 분들도, 이게 다크서클이 생기면 이게 인상이 달라집니다. 심하면 어글리가 될 수 있어요. 어글리. 네. 그러니까 not이죠. not looking good이 되겠죠. 어떻게 보면은요. 그러니까 이걸 치료하는 게 중요한데 여러 가지를 생각해 볼 때 참 이거 복합적인 것 같아요. 다크서클이 생기는 것은 단순히 피곤해 생겼다라고만 이렇게 우리가 정의할 수는 없어요. 다양한 정말로 여러 가지 이유가 또 짧은 시간이 아니라 긴 시간을 통해서 이렇게 축적이 돼서 나오는 결과물이 바로 다크서클입니다. 그러니까 만약에 내 얼굴에 다크서클이 생길 조짐이 보인다? 그럼 심각하게 생각하셔야 돼요. 뭐 제 경험에 제 개인적인 경험에서는 그래요. 그러니까 다크서클이 생기는 게 내가 어제 좀 잠 못 자서 내가 어제 야근을 많이 했지, 내가 어제 게임을 밤새 했지 이렇게 생각하시면 안 된다는 거예요. 내가 좀 생길 것 같아? 그럼 이게 오랜 기간 동안 나의 어떤 그런 생활에서 오는 안 좋은 면들이 축적돼서 이제야 이게 결과물로 나오는 거구나 이렇게 생각하셔야 돼요. 그래서 여러분의 개인의 건강에 위험 사인을 키시고 이제부터 정말 건강 관리를 잘 하셔야 됩니다. 예, 매우 중요한 거예요. 이거는 정신적인 부분, 또 나의 어떤 식습관적인 부분, 또 나의 생활 어떤 규칙적인 부분들 여러 가지가 복합적으로 나와서 결과물로 나오는 거기 때문에 이걸 쉽게 생각하시면 안 됩니다. 다크서클이 생기고 나서 치료하지 마시고 생길 듯 말 듯 하면 그때부터 정말로 여러분들 과할 정도로의 조치가 들어가셔야 돼요. 뭐 이제 약품을 드시든지 한 병원에 바로 가시든지 나의 생활 어떤 그 라이프 스타일을 좀 바꾸시든지 하셔야 됩니다, 진짜. 네, 단순히 뭐 나이 들어서 생기는 걸 수도 있겠지만 꼭 나이가 든다고 생기는 건 아니거든요. 또 이렇게 급속하게 노화가 되는 상징일 수도 있어요. 그러니까 심각하게 생각하시고 혹시 내 얼굴에 다크서클이 있거나 다크서클이 생길 것 같은 분들이 있다면 꼭 제 말을 유념하셔서 여러분들 그 스스로가 좀 치료하도록 노력을 좀 하셨으면 좋겠습니다. 여러 가지 얘기했습니다. 가장 큰 건 저는 정신적인 부분이라고 생각을 해요. 내가 스트레스를 받고 또 스트레스를 잘 풀지 못하는 거. 이제 그것이 가장 큰 것 같아요. 그러니까 스트레스가 만병의 근원이잖아요. 그럼 거꾸로 얘기하면 내 만병의 이 어떤 그 만병의 그 뭐라 그러죠? 만병의 치료법은 뭐냐면 만병의 통치법이라고 하나? 어쨌든 치료법은 뭐냐면
바로 스트레스를 없애면 되는 거예요. 스트레스를 없앨 수는 없습니다. 스트레스를 내가 잘 해소하는 게 중요하다는 거예요. 스트레스를 안 받는 사람도요, 문제가 있는 거예요. 네. 스트레스를 받을 수밖에 없습니다, 현대인은. 네. 근데 그것을 어떻게 내가 잘 소화시키냐가 중요한 거죠. 어떻게 내가 해소하냐가 중요한데, 대부분의 현대인들은 그렇게 못 합니다. 네. 우리 예전처럼 막 스트레스를 받으면 나가서 막, 소위 뛰놀고, 사람들 만나고, 막, 이렇게 하하하고 웃으면서 유쾌하게 이렇게 털어버릴 수 있는 요즘 시대가 더더욱 아니고, 또 그런 시대가 아닌 게 되어버리잖아요. 사람이 이제 고립되고, 이제 뭐든지 혼자 하는 시대가, 혼자 하는 어떤 그런, 뭐랄까요, 생활 양식이 더 강화된 시대이기 때문에 타인과 함께 이거를 공유하거나 타인을 통해서 이거를 풀어나가기가 쉽지 않은 그런 시대에 살고 있죠. 결국 혼자서 이것을 해결해야 되는 그런 지금 시대인데, 그러다 보니까 이게 자칫 잘못하면 고립될 수가 있습니다. 내 스트레스를 풀지 못해서 우리가 보통 하는 게 뭐냐면 계속 이 뭐 SNS라든지 뭐 이렇게 유튜브 이런 것들, 뭐 TV, 그러니까 뭐 어떤 영화 이런 거 쉽게 내가 스트레스를 풀 수 있는 것에 내가 거기에 뭐라 할까요? 매몰돼 버리는 거예요. 그러니까 맨날 내 눈 뜨면 넷플릭스를 켜는 거죠. 눈 뜨면 디즈니 플러스를 켜는 거예요. 뭐 이렇게 나쁘다는 게 아닌데 내 스트레스를 풀 수 있는 방법이 그거밖에 없다는 것이죠. 계속 그냥 영상들 보고 영화 보면서 그냥 내가 스트레스가 풀린 것 같아요. 근데 그것은 근본적인 그 만병의 어떤 그 해결책은 아닌 거거든요. 일시적인 거예요. 그냥 도파민을 내서 그냥 내 뇌를 속이는 거죠. 나 지금 스트레스 해소하고 있어. 나 좀 괜찮아. 이렇게 착각하는 것이죠. 달라진 건 없다는 거예요. 내 스트레스가 온전히 풀리지는 않았다는 것이죠. 아니면 SNS 하는 거예요. 막 이렇게 보면서 그 쇼츠나 쇼폼들 같은 거 보면서 그냥 막 한두 시간씩 날려버리는 거죠. 그렇게 하면 내가 또 나 스트레스 풀었다 생각을 하는데 마찬가지로 그것은 오히려 나를 더 안 좋게 만드는 것이지 그 잠깐의 어떤 기분 전환은 될 수 있겠지만 근본적인 해법은 되지 않는다는 것이죠. 치료법은 되지 않아요. 그러니까 스트레스를 풀 수 있는 그런 방법들을 자꾸 모색해 하셔야 돼요. 가장 좋은 건 운동이겠죠. 네, 운동. 뭐 나가서 조깅을 한다거나 뭐 유산소 운동을 한다거나 어떤 피트니스 클럽 가서 운동하시는 건 상당히 좋은 거죠. 근데 이게 참 악순환이 뭐냐면 내가 스트레스를 받기 때문에 내가 기운이 없어요. 또 피곤해요. 지쳐요. 그리고 운동할 맛도 안 나. 그러니까 운동을 안 하는 거예요. 그러니까 자꾸 스트레스가 해소가 내가 계속 쌓이죠. 그러니까 더 몸이 안 좋아지는 거예요. 이게 계속 악순환이 되는 거거든요. 근데 힘들어도 그걸 빨리 끊으셔야 돼요. 운동을 하시고 나와서 몸을 움직이고 뭐 조깅이라도 하시고 네, 자연을 좀 보시면 산책을 하시고 이렇게 풀어나가면 당장은 변화되는 게 없는 것 같지만 이게 하루하루 이거 좀 좋은 쪽으로 쌓이게 되면 나중에는 내 스트레스가 풀리고 건강을 회복할 수가 있다는 것이죠. 그러니까 운동을 하셔야 된다라는 말씀을 드리고 싶고 또 뭐 여행을 한다거나 또 사람들과 만나는 것도 전 좋다고 생각합니다. 만나서 뭐 술 부어라 마셔라 이렇게 하는 근본적인 해결은 안 되겠지만 대화를 하고 그 다음에 같이 시간을 보내는 것, 타인과 함께 시간을 보내는 것만으로도 저는 뭐 좋은 하나의 스트레스의 해소법이라고 생각을 합니다. 근데 요즘은 자꾸만 사람들이 밖에 잘 안 나가려고 하죠. 그리고 그 타인에 대한 불편함이 있어요. 그러니까 아주 외향적인 사람도요. 또 나이가 먹기 시작하면은 자꾸 밖에 안 나가게 됩니다. 그냥 나 혼자만의 시간이 편한 거예요. 왜냐면 혼자 할 수 있는 게 너무 많거든요. 예전에 무조건 타인과 함께 했어야 됐어요. 내가 뭔가 놀기 위해서 내 친구를 만나야 됐어요. 근데 요즘에 제 친구가 없어도 나 혼자 놀 수 있는 것들이 너무 많단 말이에요. 그러니까 굳이 사람이 필요 없는 시대가 된 것이죠. 근데 그것이 별로 좋은 건 아니라는 것이죠. 예, 사람은 누구나 사람을 필요로 합니다. 근데 사람이 사람에서 멀어지면 이건 분명히 어떤 건강에 문제가 생기기 마련이에요. 그렇기 때문에 불편하고 조금 어색하고 혹은 만나서 화가 나고 싸우더라도 타인과의 관계를 지속해야 된다는 것이죠. 네, 그러게 나의 어떤 스트레스를 해소하는 하나의 방법이 될 수 있다라는 것이고요. 또 요즘 명상 같은 거 많이 하시는데 뭐 저도 그거 좋다고 봅니다. 차라리 명상을 하시거나 어떤 종교를 가지시면서 종교 활동을 하시는 것도 하나의 스트레스를 푸는 방법이 될 수 있겠죠. 자기 정신 건강에 매우 좋다 이렇게 말씀을 좀 드리고 싶습니다. 그러니까 여러분이 할 수 있는 다양한 것들을 좀 많이 하시길 바라겠어요. 그래서 어떻게든 스트레스를 해소하시고 스트레스 축적 이퀄 다크서클이기 때문에 다크서클을 없애시려면 거듭 말씀드리자면 스트레스 관리를 하셔야 된다. 근데 그걸 풀 수 있는 가장 좋은 방법은 운동 그리고
뭐 여행이나 산책. 여행은 사실 어렵잖아요. 그러니까 아주 간단한 여행에 있죠. 산책입니다. 예, 산책하시는 거 좋을 것 같아요. 1시간씩 산책 걸으시면서 또 나의 생각을 이렇게 정리하시고 예, 산책하시고 또 불편해도 사람들 만나셔야 되는 거죠. 뭐 직장 동료를 만나는 것보다는 그냥 내 지인이라든지 친구, 뭐 가족과 함께 시간을 보내는 것도 참 좋다. 저는 그렇게 생각을 합니다. 나가서 한번 이렇게 새로운 어떤 새로운 환경에 자꾸 나를 자신을 노출시키는 거는 좀 좋다고 봅니다. 그게 리프레시가 되는 거기 때문에 뭐 차를 가지고 계신 분들은 뭐 드라이브를 좀 하시면서 이렇게 기분 전환을 하시는 것도 아주 좋은 건강하게 스트레스 해소할 수 있는데 이제 피해야 될 것은 뭐냐면 뭐 술로 이겨낸다거나 뭐 담배를 뭐 지나치게 핀다거나 이제 그렇게 일시적이고 한시적인 걸로 그냥 내 기분 전환을 위한 것을 하는 건 도움이 되지 않는다. 네, 그래서 그쵸. 뭐 술 마시면 그 당장은 뭐 해소되는 것 같지만 아침에 일어나면은 몸이 더 안 좋아지잖아요. 담배도 마찬가지고. 네, 그러니까 아까 말씀드린 건 지나친 미디어에 의존하는 것도 저는 좋지 않다고 봅니다. 하루 종일 뭐 그냥 뭐죠? 그런 쇼폼들 보고 있으면 막 3-4시간 가버리는데 나를 망가뜨리는 이 지름길이거든요. 좋지 않다고 봅니다. 어쨌든 여러분 나름의 그런 해법들을 좀 모색하시면서 다크서클을 없애고 또 정신건강을 도모하는데 열심히 하셨으면 좋겠습니다. 네.